สุดสะออน สุดน่าเหลือเชื่อ เจ้าของฮ้านแกะสลักไม้รายใหญ่อยู่พื้นที่นั่น ขอเพลงหอบฝันข้ามโขง ธิดาลาวจัดให้ มอบมาลัยน้ำใจให้ทันที เพิ่นบอกว่าเคยเห็นแต่อยู่มือถือกับโทรศัพท์ มื้อนี้มาเห็นโตจริง ว่าซั่นเด้ สวัสดี สบายดี FC แฟนคลับ มาพบมาพ้อช่วงค่อยค่ำยามแลง ตะเว็นได้ตกพาดหน่วยภูไปเป็นที่เรียบร้อยแล้ว เจบ่าวลาวไปตลาดตะลีซื้อกระดูกหมูมา มาต้ม สิเฮ็ดข้าวเปียกกิน ท่านผู้ชม ทางภาษาไทยเอิ้นว่าจั่งใด ก๋วยเตี๋ยวซั่นบ่ ก๋วยเตี๋ยวบ่แม่นเฝอบ่ คันข้าวเปียกเขาเอิ้นว่าหยัง ก๋วยจั๊บ น่าจะเป็นก๋วยจั๊บ คันข้าวปุ้นนี่ก็จะเป็นขนมจีนเนาะ น่าจะเป็นก๋วยจั๊บ เส้นมันจะนุ่มๆ อ่อนๆ เอาแป้งเฮ็ด ข้อยกำลังต้มกระดูกอยู่ มื้อแลงก็สิโชว์ฝีไม้ลายมือ จักสิเป็นกินหรือบ่เป็นกินบ่ฮู้เด้อ เนาะ หัวข้อหลักของพวกเฮาคลิปนี้ก็คือ ความจริงแล้วนะ เหตุการณ์นี้น่าจะเกิดขึ้นตอนก่อนน้องธิดาลาวจะไปวัด ตอนสายๆ บ่ายๆ พู้นแหละ ซึ่งเจ้าของฮ้านเพิ่นพามาเที่ยวชมฮ้านของเพิ่น แล้วเพิ่นก็พาไปกินข้าวกินน้ำ หลังจากนั้นพาไปเที่ยวชม ป๊าดโธ่ ผลิตภัณฑ์ที่เพิ่นแกะสลักไม้ออกมาสวยสดงดงาม มีทั้งขอบทอง มีทั้งขอบไม้ธรรมดา ขอบเงิน มีทั้งพระพุทธรูป มีทั้งโอขันเคินเคน เครื่องใช้เครื่องสอย รวมไปถึงของบูชมบูชา อยู่ตามวัดตามวา ป้าย อุ้ย อีหยังต่างๆ ก็มีหมด ท่านผู้ชม ที่สำคัญ คุณแม่ที่เป็นเจ้าของแท้ๆ หั้นน่ะ ทั้งลูกสาวเพิ่น ทั้งหลานสาวเพิ่นก็มานำกัน เชิญทั้งหลวงลุงมานั่งอยู่ที่ห้องรับแขก เชิญให้น้องธิดาลาวยืนขึ้น ฮ้องเพลงหอบฝันข้ามโขง และก็ฮ้องอีกเพลงหนึ่งเป็นขับกลอนลำของแม่ฮันนี่ ได้ทั้งทุเรียน ได้ทั้งมาลัยน้ำใจ บ่ว่าจะเป็นทั้งของแม่ตู้นั่น บ่ว่าจะเป็นของลูกสาวเพิ่น เอาให้ ห้วย บ่แม่นน้อยๆ ตั๊ว ข้อยเบิ่งแล้วน่ะ ใบสีชมพูมันบ่แม่นผู้ละ 500 คะแนนบ่ ธิดาลาวฟาดไปบ่ต่ำกว่า 1,000 กว่าคะแนนแล้ว ได้ทุเรียนตื่มกอดเอาไว้ ได้ตุ๊กตาตื่ม ท่านผู้ชม FC แฟนคลับ คุณแม่เพิ่นยังย้องยออยู่เด้ เคยเห็นน้องธิดาลาวไปฮ้องอยู่ท่งไฮ่ท่งนา ไปหาไข่มดดองมดแดง อยู่ทางฝั่งไทยนี่มันหายากแล้วเด้อ อยู่ตามธรรมชาติน่ะ ส่วนใหญ่แล้วทุกมื้อนี้เขาก็เลี้ยงเอาเด้ เพิ่นบอกว่า โอ้ อนาคตนี่อาจจะเจริญอยู่เด้ ทางฝั่งลาวว่าซั่น ท่านผู้ชม FC แฟนคลับ เพิ่นละเว้าลาวจ้อยๆ คือซุมเฮาเจ้าข้อยนี่ เพิ่นก็คนอีสานคือกันบ่ เห็นแบบนี้แล้วข้อยก็รู้สึกดีอกดีใจ น้องธิดาลาวจะพาดผ่านไปทางใด ก็มีแต่คนฮู้จักมักคุ้น ส่ำนี้นี่ ในฐานะที่เป็น FC แฟนคลับ ข้อยก็รู้สึกว่าดีอกดีใจแล้ว น้องจะบ่โด่งบ่ดังส่ำคนอื่นเขา น้องอาจจะบ่มีการมีงาน อาจจะบ่มีมาลัยเงินล้าน แต่การที่น้องพัดผ่านไปพื้นถิ่นใด มีคนฮู้จักมักคุ้นขนาดนี้ บ่เสียแฮงที่พวกเฮาสนับสนุน บ่เสียแฮงที่พวกเฮาติดตามชมติดตามเชียร์น้อง ท่านผู้ชม ต้องขออนุญาตจากพ่อภูอีก เจบ่าวลาวขอตัดเอามาจักเล็กจักน้อยให้ FC แฟนคลับผู้ที่ยังบ่ทันเห็น ใผอยากเบิ่งคลิปเต็มให้เข้าไปเบิ่งที่ช่อง YouTube ของพ่อภูศรีวิไล จะเห็นคลิปเต็มตั้งแต่ก้าวขาเข้าไปยังฮ้านแกะสลักไม้จนจบ อันนี้เจบ่าวลาวตัดเอามาบางส่วนบางตอน อาจจะชมบ่เต็มอิ่มก็ให้ไปชมที่ช่องพ่อภูศรีวิไลก็แล้วกัน ไปชมคลิปนี้พร้อมๆ กันเลยเนาะ ยอดมากเลย หลานอาจารย์ปัญญา แม่ด้วยเนาะแม่ ยืนขึ้นเลยลูก เราเป็นศิลปินยืนขึ้นโชว์เลยลูก เอาเลย เอาพูดได้แล้วเอามันขึ้นมา ลองให้คุณแม่ฟัง เอา เอาเพลงเอาเพลงไหนเอาเพลง ก็เอาลำโพงมาอ่านบ้านแล้วก็เปิดซาวด์ บอลลำโพงน้อยเราอยู่ไหน เอาในรถเนี่ย พี่ไอ้ลำโพงน้อยอยู่ไหน ลำโพงเล็ก รถอ่ะ ไปเอามาไป ไปเอามาไป เปิดซาวด์ ไปเอามาไป เปิดซาวด์ให้ธิดาลาวร้องเพลงหอบฝันข้ามโขงหน่อย แม่ฟัง ฮะ ร้องสดก็ได้ ไม่ มันจะไม่เพราะ เออ ไอ้ แฟนคลับเลยอ่ะ คุณยายบอกว่าเปิดไปไหนไม่เห็นเที่ยวหน่อยเขาบอก เออ เออ ฉายา ฉา ฉายาอีหล้าน้อย ยังร้องอยู่ในป่าพุ้น ป่า มีแต่ป่าเนาะ มีแต่ป่า เออ เออ แต่กลางทุ่ง เอาพอดี หลวงลุงมีนางรำด้วยนั่นน่ะ ร้องนางรำก็รำด้วยเลยแบบนั้นน่ะ พอดีเลย ครบเลย ครบเลย เออ เออ สวัสดีค่ะทุกคนด้วยค่ะ สวัสดีแล้ว แล้ว นี่น้องตัวใหญ่กว่าเธออะ เออ พวกกินข้าวหลาย เข้าปี 1 นะ มหาลัยปี 1 โอ้ เหรอครับ ขึ้นมหาลัย จุฬานั่นนี่ โอ้ พี่เฟอร์ พี่เฟอร์นะ ก็เลย จุฬา อันนี้ ไปกลับบ้านเมื่อไหร่ลูก อันนี้ ครับ อยู่เรื่อยอยู่ค่ะ บ่ ไปดอก ทุกมื้อมันไปได้มาก ไปง่ายมากง่ายเลย เออ มันได้ยินเขาอะนะ โอ้ย น้อยหนึ่งลาวก็แห่งสิเจริญกว่าไทย แม่นอยู่ดอก อีหยังก็ค้าขาย อีหยังก็มี ไข่มดดอกมดแดง อีหยังอยู่บ้านนี่ ไทยเฮาพวกเขามีได้ลูก เขาตัดต้นไม้ต้นอะไรไว้เลย บัดทีนี้สิเปิดซาวด์ให้น้องธิดาลาวร้องเพลงหอบฝันข้ามโขงสู่อีแม่เพิ่นฟัง อีแม่เพิ่นเป็นเจ้าของร้านนี่ละนี่ ฉลองร้านจักรพรรดิสตูดิโอ เออ แกะสลักไม้ แกะสลักไม้ ก่อนขอเพลงเร็วหรือเพลงแม่ อ้าว นี่ แม่ฮันนี่สักเพลงหนึ่ง สีสัน อ้าว ก่อนลำ ก่อนลำ เอามาวางใกล้ๆ พ่อนี่ พ่อจะกินรอ ให้ไข่ดาว ไข่ดาวมันจะเมี้ยนก่อนหนูนั่นน่ะ เออ แล้วลุงๆ ท่านจะเขียนลำหนึ่งก่อน นั่น เอาสาวนาภาวะ เห็นบ่ การเดินทางของน้องในครั้งนี้ บางคนก็สิว่าบ่มีผลประโยชน์หยัง เดินทางไปเลาะไปลิ้นซื่อๆ บ่ได้ไปขึ้นคอนเสิร์ต แต่ว่ามันได้สิ่งที่กลับมาหาน้องยิ่งใหญ่มหาศาล เป็นการไปเช็คฐาน FC แฟนคลับ ว่าอยู่ทางนี้จะมีหลายขนาดใด มีคนฮู้จักน้องหรือบ่ เออ และอีกอย่างหนึ่งก็มาเป็นการโปรโมทน้อง การที่เดินตามหลวงลุง เดินตามพระอาจารย์เนาะ คนอาจจะฮู้จักพระอาจารย์ ลูกศิษย์ลูกหาพระอาจารย์หลวงลุงหลาย เขาก็อาจจะค้นหานางน้อยๆ นี่เป็นผู้ใด ค้นหา โอ้ย เป็นนักร้องมาจากลาวตั๊ว จากที่บ่เคยฮู้ก็จะได้ฮู้ จากที่บ่เคยติดตามก็จะได้ติดตาม มันมีผลดี ดังคำสุภาษิตโบราณเพิ่นว่า คันบ่ออกจากบ้านบ่เห็นด่านแดนไกล คันบ่ไปหาเฮียน บ่ฮอนมีความฮู้ คนเฮาน่ะจะโด่งดังส่ำใด คันอยู่แต่บ้าน คนก็บ่ฮู้จักมักคุ้น เออ คันบ่ไปซอกหาเฮียนหนังสือ มันก็บ่มีความฮู้ เพราะฉะนั้นการที่น้องธิดาลาวออกมาท่องเที่ยวครั้งนี้ ห้วย มันได้หลายสิ่งหลายอย่างกลับคืนเข้ามา ขอแสดงความยินดีนำธิดาลาวเด้อ ไปทางใดก็มีแต่คนฮู้จักมักคุ้นเนาะ FC แฟนคลับ อยู่ทั้งต่างดงต่างแดน อยู่ทั้งฝั่งไทยฝั่งลาว เห็นคลิปนี้แล้วพวกเจ้าฮู้สึกแนวใด ให้คอมเมนต์มาใต้คอมเมนต์ แลกเปลี่ยนบทเรียนนำกัน แสดงความฮู้สึกของเจ้ามา ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี